우린 꽤 오래 계속 그냥 알고만 지냈던 사이. 딱 그 정도 한 번도 진심 어린 말 없었던 거야. 넌 눈치가 없는 건지 이번에 눈짓에도 고개 한번 끄덕하지 않았는데 세상스럽게 왜 그러는 거야. 안 하던 농담도 하고 오늘 좋은 일 있었나 봐. 세상스럽게 이러지 마세요. 내가 오해할까봐 그래. 아, 내가 불러도 이건 정말 너무 달콤한 노래다. 아니, 내 목소리가 그렇다는 게 아니라 노래가. 아니, 노래가 너무 달콤하다. 아. 이 부분은 세상스럽게 왜 그래. 아, 미안. 오빠 이런 거 진짜 싫어하거든요. 죄송합니다. 이 노래는 뭐라 그러죠? 되게 킬링 파트라고 그러죠. 킬링 파트가 네네. 있었나요? 딱 들을 때 이 노래는 제 파트가 많이 없어요. 그래서 아, 네. 저는 제 목소리 나오는 부분이 그렇게 좋더라고요. 아, 그렇게 좋아요? 그럼 한번 불러주세요. 마지막 부분에 이렇게 되니까 약간 부담되는데 그러면 너가 내가 오해할까봐 yeah. 그래. 내가 좋다면 좋다고 아니라면 아니라고 왜 사람 헷갈리게 하지 말 바보야. 이 부분이 유문이 이 바보야. 이 바보야. 이 바보야. 되게 귀엽지 않아요? 이게 제가 녹음했는데 이 부분 부를 때마다 항상 아 나 너무 귀여운 것 같아 이런 생각이 들어요. 이 바보야. 그래? 그래 그럴 수 있어. 귀여워. 그래 귀여워. 장난이고 다음 곡은 원래 기존에 많은 분들이 알고 계셨던 저희를 좋아하시는 분들이면 알고 계셨던 분이에요. 알고 계셨던 노래예요. 초록창가라는 곡인데 원래는 되게 서정적인 멜로디였는데 저희가 편곡을 했어요. 되게 신나게 아까 무대 뒤에서 초록창가 나올 때 들어봤는데 되게 신나고 막 펌핑펌핑 이 노래 참 더 많은 분들이 알아주셨으면 좋겠다. 야, 근데 이 노래를 편곡하기 전 그런 그 버전을 좋아하시는 분들도 꽤 많으시더라고요. 그래서 그 버전으로 한번 불러드릴까 합니다. 살짝 까먹기는 거 살짝 까먹었어 나도. 초록 창가 사이 꽉 채워진 무지개 빨준 온초판 안 보 구름 미둥실둥실 초록 창가 틈새로 날아온 편지지 동쪽 서부로 온 바람 타고 둥실둥실 아무도 모르게 너에게 다가가 발자국 소리도 못 듣게 날아가 부르스르름 한 손길로 너에게 행운을 빌어줄게 그래 믿어봐 초록창가 사이 꽉 채워진 무지개 빨준 어초판 안보 구름 위둥실둥실 초록창가 틈새로 날아온 편지지 동쪽 서부로 온 바람 차고 둥실둥실 되게 좋다 근데 지금 이 분위기에 굉장히 잘 어울린다 이 어쿠스틱이 와 진짜 좋다 이거는 좀 때에 따라서 우리가 신나는 분위기에서는 편곡된 버전으로 하고 잔잔한 분위기에서는 기타를 들고 있어서 그것도 좋겠다 그게 좋겠다 다음 노래는 말이죠 사소한 것에서라는 노래인데요 이 노래도 이 앨범에 나오기 전에 이게 포털 사이트 이렇게 어떻게 해가지고 잠깐 나온 적이 있었어요. 근데 파란창이죠. 파란창, 그쵸. 초록창 아니고 파란창에서 이렇게 같이 했었었는데 이 노래를 완전 더 이렇게 편곡을 했었어요. 그 전에 버전을 이제 또 불러드려야죠. 창문가
꽤나 찬 것 같은데 또 나오는 하품 저 멀리 나뒹구는 대개와 침대미 이불이 내 작품 그립 속 물리고 내울 줄 모르는 칫솔과 한 입만 떨어져도 금방 빛나는 향상 원하죠 정말 아름다운 건 내가 선 곳에 있는데 미처 발견 못하고 지나치는 사람들 다소 식상해 보였던 것 안에 혹은 당연한 일상을 돌아본다면 Shake처럼 Shake it, shake it, all the classic, shake it, shake it. 어, 네. 그렇게 마음대로 끊는 거야? 그럼. 아, 이 노래 가사가 진짜 좋은데, 진짜 사소한 것에서 행복을 찾을 수 있다는 그런 노래거든요. 이런. 네. 이런 서울 숲 같은 데도 보통 그냥 보면은 차 타고 그냥 지나가는 곳이잖아요. 근데 이렇게. 사람이 이렇게 가득 차고 이렇게 노래가 여기서 원래 퍼지니까 되게 아름다운 곳인 것을 다시 한번 느끼게 되는 것 같아서 서울숲 되게 좋죠. 아, 자주 와야겠어요. 자주 와요. 시원하고 좋네요. 어쨌든 그런 노래입니다. 이번엔 마지막 소개할 노래인데요.